가을의 여자. 신성이. 언제부터인가 억새풀처럼 늘어나는 숲을이고 물감을 찾아 거리를 헤매었다. 가을 문턱에 서서 머뭇거리는 여자. 푸른 실록을 삼킬 만큼이나 아카시아 향기로 가득했던 5월. 베란다 시도 때도 없이 피는 꽃처럼 계절을 모르고 피는 화분의 여자. 가시 돋은 줄기 잎을 머금은 꽃망울. 장미에 붉은 열정을 고집했던 여자. 그 계절을 어디쯤 보냈을까? 돋아나는 그리움의 씨앗들은 녹색을 잃어가는 이파리기에 더욱 간절하리라. 계절이 계절이니만큼 자주 서걱대는 갈바람 소리를 듣고 하나, 둘 떨어지는 정원의 솔방울처럼 삶의 뜰에도 간간이 허무의 솔씨들이 떨어진다. 들녘에 구질초가 웃는 날이면 더욱 젖어드는 음악을 듣고 가끔은 호숫가에 앉은 해오라기가 되는 여자. 늘 뒷모습만 스케치하는 여자. 가을로 가는 길목. 결실의 풍요로움 위에도 다른 귤고 차면 비운다는 것. 어디 달 뿐이랴. 익어간다는 것, 비우면서 익는다는 것일까. 거울 속을 기웃거리는 여자. 가을로 익어가는 여자.